ลุงใหญ่ทนบ่ไหวกับน้ำเสียงอันไพเราะของหลานสาวธิดาลาว ฮ้องสดเพลงจากใจคนลาวซาบซึ้งกินใจ ลุงใหญ่แชร์เข้าไปในหน้าเพจของตนเองทันที ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ช่วงสายๆ บ่ายๆ เนาะ ตอนนี้ก็เลย 12 โมง เลยเที่ยงไปหน่อยหนึ่งแล้วเนาะ บางคนก็กำลังกินข้าวกินน้ำเด้ บางคนก็กำลังพักผ่อนหย่อนใจ บางคนก็กำลังเดินทางกลับไปห้องไปหอ คันอยู่ทางฝั่งลาวของพวกเฮาก็ได้ น้องๆ นักเรียนก็กำลังพากันเดินทางกลับเฮือนไปกินข้าวกินน้ำ พ่อแม่ประชาชนอยู่ทางบ้านนอกคอกนาก็กำลังกินข้าวเรียบร้อย ก็สินั่งอยู่ตูบเถียงนำเถียงนาและท่านผู้ชมเนาะ ลมพัดมาวอยๆ เบิ่งฮวงข้าวร่วงหล่นตามพื้น โอ้ย ช่วงนี้เป็นช่วงที่ทุกคนกำลังกระจั้นกระจ้อเฮ็ดไร่เฮ็ดนา กู้คอกกู้ข้าว คันกู้บ่ทันพายุมาก็คือว่าจบ ท่านผู้ชมเนาะ บาดนี้มาเว้าเรื่องราวถึงศิลปินลาวที่ไปโด่งดังอยู่ทางฝั่งไทย ก็เช่นเดียวกัน ต่างฝ่ายต่างมีภาระหน้าที่ ชาวไร่ชาวนาก็ลงท่งลงท่ากู้ข้าวกู้น้ำ สำหรับศิลปินก็มีหน้าที่สร้างสรรค์ผลงาน เฮ็ดให้ชาวไร่ชาวนา ผู้ทุกข์ผู้ยากได้ฟังแล้วเอามาเป็นแรงบันดาลใจ เฮ็ดให้มีชีวิตสู้ต่อไปในอนาคต มื้อนี้น้องธิดาลาวก็คือว่าแหละ เดินทางไปยังบ้านอุ๋งอิ๋งเพชรบ้านแพง อยู่ทางศรีสะเกษ ทางบ้านหนองคู แต่ว่ายังบ่ทันฮอดง่ายดอกท่านผู้ชมเอ้ย จะขอเล่าเรื่องราวเมื่อวานนี้ที่เกิดขึ้น น้องธิดาลาวได้อัดคลิปคลิปหนึ่งเอาไปโพสต์ลงในช่อง YouTube ส่วนตัวของน้องธิดาลาว ผู้ใดยังบ่ทันติดตามก็พากันไปติดตามน้องแหน่เด้อ ชื่อว่าธิดาลาวศรีวิไล ปัจจุบันนี้เข้าไปอยู่ทางช่อง YouTube ไปกดคำว่าธิดาลาว มันจะเด้งขึ้นมามีหลายเหตุการณ์ที่จะให้พวกเราเลือกเลย ถ้าย้อนหลังกลับคืนไปต้นเดือนของเดือนนี้นะ กดเข้าไปคำว่าธิดาลาว ก็จะเห็นแต่ช่องพ่อภู จะเห็นแต่ปล่อยเพลงหอบฝันข้ามโขง เหล่านี้เป็นต้น บ่ค่อยเห็นช่อง YouTube หรือว่าทีวีที่เอาออกข่าว แต่ว่าหลังจากเพลงจากใจคนลาวเผยแพร่ออกไป คีย์เข้าไปคำว่าธิดาลาว ป๊าดโถ เรียนทราบลาบข้อมูลข่าวสารที่ทุกคนเอาไปตีข่าวกันนะ บ่ว่าช่อง YouTube บ่ว่าช่องทีวีทั้งไทยและก็ลาว กระทึกครึกโครม ท่านผู้ชม FC แฟนคลับ เหมือนกับว่าเจบ่าวลาวกำลังฝันอยู่ คล้ายๆ คือพวกเฮาฝันอยู่แหม มันจะมาก็มาเอาดื้อๆ อันนี้แหละเขาบอกว่าเพชรเม็ดงาม เพชรบ่มอยู่ในตม พ่อภูเอาผ้าขี้ริ้วไปเช็ดไปถูออกมา กลายเป็นเพชรเม็ดงาม พ่อภูบ่ได้เป็นคนร่ำคนรวยเด้ ที่จะเอาผ้าขนหนูงามๆ ไปเช็ดไปขัดไปเกาลูก เฮาคนทุกข์คนยาก เฮาก็เอาผ้าส่ำที่เฮามีไปเช็ดไปถูไปขัดไปเกา เพชร จะเอาผ้าขี้ริ้วไปเช็ด มันก็กลายเป็นเพชร มันก็กลายเป็นเพชร เป็นความโชคดีของพ่อภูเช่นเดียวกัน และเป็นความโชคดีของน้องธิดาลาวเช่นเดียวกัน ที่ได้บุคคลคนนี้มากลายเป็นลุง ชื่อว่าลุงใหญ่แห่งเสียงวิหค บ่คิดบ่ฝันว่าลุงใหญ่จะติดอกติดใจและก็ติดตามทุกฝีก้าวของน้องธิดาลาวขนาดนี้ ปกติแล้วลุงใหญ่ก็ฮักเอื้อยอาอายฮักแท้ฮักว่า บ่มีวันที่จะเปลี่ยนแปลเปลี่ยนไป แต่ที่ไหนได้ มาเจอความน่าฮักของน้องสาวธิดาลาว ลุงใหญ่ก็หวั่นไหวเช่นเดียวกันบาดเนี่ย เกือบว่าทุกอย่างที่น้องธิดาลาวเคลื่อนไหว มีผลดีต่อทั้งลาวและไทย ลุงใหญ่จะสนับสนุนทันทีเลย ลุงใหญ่จะสนับสนุนทันที และอีกอย่างหนึ่งนะ FC แฟนคลับของเสียงวิหค ของนกพงศกร ของน้องอาอายนะ เดิมทีก็มี FC แฟนคลับทางฝั่งเวียงจันทน์นี่มากหน้าหลายตาอยู่แล้ว แต่ละปีปิดฤดูกาล เปิดฤดูกาล อยู่ทางฟากฝั่งอุดร คนลาวแห่กันไปเป็นสี่ห้ารถบัสพุ้นน่ะ สี่ห้ารถบัส บังเอิญมามีน้องธิดาลาวเป็นตาฮักเป็นตาแพงมีความสามารถ ลุงใหญ่ก็เลยฮักหอมแบบบ่ฮู้ตนบ่ฮู้โตเลยนะ แต่บ่หมายความว่าลุงใหญ่จะฮักแล้วปะละหลานสาวอาอาย มันเป็นไปบ่ได้ คือหลานสาวอาอายคือเป็นหนึ่งในดวงใจของลุงใหญ่อยู่แล้ว เป็นหนึ่งในดวงใจของลุงใหญ่อยู่แล้ว แต่น้องธิดาลาวเข้ามานี่มันเป็นส่วนหนึ่งที่เฮ็ดให้ ลุงใหญ่เห็นแล้วอยากปั้นอยากแต่ง อยากปั้นอยากแต่งอีกคนหนึ่ง กะหวังว่าลุงใหญ่ก็จะอยู่ซัพพอร์ตหลานสาวทั้งสองคน บ่ว่าจะเป็นอ๊ะอาย บ่ว่าจะเป็นธิดาลาว ไปแบบนี้ตลอด ก็ขอให้วงอลังการโชว์โด่งดังเปรี้ยงปัง มีการมีงานหลั่งไหลเข้ามาเทมา ก็ขอให้น้องธิดาลาว น้องอ๊ะอายโด่งดังคับฟ้า แล้วก็จะมีการมีงานเข้ามา แล้วก็จะได้ร่วมงานกัน เชิญขึ้นวงนั่น เชิญขึ้นวงนี้ โอ้ย ลุงใหญ่นี่ก็บ่ธรรมดา เห็นแล้วข้อยก็รู้สึกดีอกดีใจแทนน้องธิดาลาวเด้ เพิ่นแชร์แล้วยังบ่พอเด้ เพิ่นยังมาเขียนว่าได้ เดี๋ยวข้อยสิอ่านสู่ฟังเด้อ จากใจคนลาว ว่าซั่น น้องธิดาลาวแสดงความอาลัยสมเด็จพระพันปีหลวง ว่าซั่น ผ่านผลงานเพลง ว่าซั่น แฮชแท็กน้องธิดาลาว แฮชแท็กธิดาลาวศรีวิไล นี่นะทุกคน นี่นะ เอาไว้ส่ำนี้สั้นๆ เดี๋ยวมันสิติดลิขสิทธิ์ ทุกคนเวลาที่พวกเจ้าฟังอยู่ในมือถือ ฟังอยู่โทรศัพท์ มันบ่ม่วน มันบ่ไพเราะเด้อ แนะนำให้เปิดลำโพงและเชื่อมต่อใส่ลำโพง เสียงมันจะทุ้ม เสียงเบสจะดังแน่นๆ แล้วเสียงน้องธิดาลาวมันจะดังกังวานไปกว่านั้น ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งดู โอ้ย FC ท่านนี้ผู้แต่งกลอนให้น้องธิดาลาวก็เข้ามาคอมเมนต์ทันทีว่า ยอดเยี่ยมทั้งเนื้อหาของเพลง และคนร้องน้องธิดาลาวศรีวิไล เก่งมากครับ หลานลุงใหญ่ ว่าซั่นเด้ ผู้ต่อมาบอกว่า หลานลุงใหญ่ หลานลุงใหญ่ สียง แม่นหยังวะ สียง สุดยอด โอ้ น่าจะเพิ่นเขียนไว้ น่าจะเป็นหลานลุงใหญ่ เสียงสุดยอดมาก ร้องสดก็เหมือนเปิดแผ่นเลย ว่าซั่น ผู้นี้เป็นพี่น้องทั้งชาวลาวเด้อ ได้ยินข่าวน้ำตาก็ไหลออกมาแบบบ่ตั้งใจ โอ้ย คนลาวผู้นี้บอกว่าได้ยินข่าวว่าพระพันปีหลวงจากไป ก็น้ำตาไหลแบบบ่ฮู้โต ว่าซั่นเด้ คนนี้ก็บอกว่า สุดยอดครับ หลานสาวขี้ดื้อลุงใหญ่ ว่าซั่นเด้ เอา ขอเป็นผู้สุดท้าย เอามาแจ่มๆเลย ผู้นี้บอกว่า สุดยอดทั้งเนื้อหาของเพลงและคนร้อง อีหล่าน้อยธิดาลาวศรีวิไลเก่งมาก เสียงสดเหมือนเสียงอัด สุดยอดจริงๆ เด็กคนนี้ ทั้งคนร้องเพลง ทั้งคนแต่งเพลงก็อะไรนะ ก็เก่งหลาย ว่าซั่น ท่านผู้ชม เอ้า คลิปนี้ก็น่าจะฝากฝังเอาไว้ ช่วงสายๆบ่ายๆ จบคลิปนี้ เจบ่าวลาวก็จะไปล้างบ่อกบ บ่ได้อยู่บ้าน 3-4 มื้อ บ่อกบก็น้ำเหม็นแล้ว ล้างบ่อกบแล้วก็จะไปออกซื้อเอาหงอาหารมาให้กบ แล้วพบพ้อกันใหม่ในช่วงแลงๆก็แล้วกัน สำหรับคลิปนี้ สบายดี